సో హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. చాలామంది చాలా రోజుల నుంచి అంటే మినిమం ఒక 1 మంత్ నుంచి అయితే వెయిట్ చేస్తున్నారు C16 రిజల్ట్స్ కోసం. సో దీనికోసం కొత్త అప్డేట్ అయితే రావడం జరిగింది. అదేంటంటే ఫస్ట్ మనం మనబడిలో అయితే సెర్చ్ చేసి చూస్తే చూపిస్తున్నాం చూడండి. ఇక్కడైతే ఏమీ అసలుకి అప్డేట్ అనేది ఇప్పుడు దాకా అయితే ఇవ్వాల. అప్డేటెడ్ టైం పోయిన మంత్లో అప్డేట్ ఇచ్చారు. అప్పటి నుంచి ఇప్పుడు దాకా అయితే SBT మనబడి.comలో అయితే ఏమీ అప్డేట్ అయితే రాలేదు. అది ఇప్పుడు విద్యా విజన్లో చూసుకున్నట్లయితే, సో ఇప్పుడు మేము చూపిస్తుంటే చూడండి, ఇక్కడ డిస్ప్లే మీద కనొస్తుంది కదా, అక్కడ విద్యా విజన్లో చూసుకున్నట్లయితే ఇక్కడైతే అప్డేట్ రావడం జరిగింది. అది కూడా ఈ రోజు రావడం జరిగింది. సో ఇక్కడ చూడండి, ఏపీ SBT C16 5th సెమ్ అవైలబుల్ సూన్ అని ఉంది. అది ఈరోజు అప్డేట్ అయితే చేయడం జరిగింది. సో అది ఈరోజు చేశారు. సో ఇదంతా అయిపోయింది. సో ఇందాక మీకు అంటే విద్యా విజన్ అఫీషియల్ వెబ్సైట్లో చూపించాను కదా ఫ్రెండ్స్, అదే ఇప్పుడు కాకపోతే ట్వీట్ చేశారు విద్యా విజన్ వాళ్ళు. ఏపీ SBT C16 5th సెమ్ రిజల్ట్స్ 2021 అవైలబుల్ ఇన్ దిస్ వీకెండ్ అని. సో ఈ వీకెండ్ ఎండింగ్ అయితే రావడం అయితే పక్క. మీకు అఫీషియల్ వెబ్సైట్లో చూపించాను కదా ఫ్రెండ్స్, అదే ఇక్కడ ట్వీట్ చేశారు. సో ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. సో ఎక్కువ మందికి ఫార్వర్డ్ చేయండి ఫ్రెండ్స్.